今仔頭一條新聞來看，全台灣猶原是熱翕翕，氣溫上懸是出現佇咧花蓮玉里有到38.3度，台北的時仔嘛熱到37.9度，實在予人熱甲擋袂牢。佇咧高雄，就針對無通好閘這个路仔口縮短青紅燈的時間，予民眾等欲行過大路，毋免佇咧日頭跤曝傷久。無樹影或者是沿這路口，予騎機車人等紅燈曝甲攏是汗。因為高雄有夠熱，交通局決定將主要大路頂次要路段，毋是尖峰時間的號誌為150秒降到120秒，減低周期。主要會是在7到9月這一段夏季天氣氣溫比較高的時候來實施。那我們選擇路段會是以社區、學校、周邊這些次要道路為主。時間控制好的話，時間才不會那麼長。驚曝著騎機車人將暗影救起來，聽著紅燈變短，攏誠歡喜。毋過過來人有點煩惱，驚拄著較大路口，老人囡仔會袂赴過車路。老人家或者小孩走路比較慢啊，你這樣對我們是不方便啊。受西南風影響，全台拜日也攏誠熱。氣象局日時對花東等10個縣市發布高溫警示，到下晡4點半，全台上懸溫38.3度，出現佇中晝花蓮玉里。台北市佇下晡是39.7度，三到五名也是花東地區，攏佇37度以上。啊，明天開始太平洋高壓的勢力會開始減弱，所以明天的話，相高溫的狀況相較於今天會稍微下降一點。不過在大台北，還有甚至在花蓮、苗栗，還有中南部近山區這邊，可能還是會有局部36度的高溫。國民健康署的統計，今年7月第一禮拜，熱傷害看醫生已有200人次，是舊年同期的2倍。提醒民眾毋通去曝傷，佮加啉水，避免熱傷害。記者綜合報道。